เข้าวารินคือตัวใหญ่แท้ มันไล่คืนของข้อย มันไล่คืนขม จับเจ้าหน้าที่ให้แน่ เดี๋ยว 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 โอ๊ย ใจเย็นๆ ใจเย็นๆ โอ๊ย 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 แม่นหยังเกาะ เจ้าว่าหยังเกาะ เจ้าว่าหยังเกาะ มาเด้อ ขวัญเอ้ย มากินตับกินปอดกู เจ้าเป็นหยัง ผู้บ่าวมันไล่คืนขมข้อย ผู้บ่าวไล่คืนขม จนว่าข้อยเยี่ยวแตก นี่ ฮอยเยี่ยว ข้อยว่ามันทางขี้กะเดือน ผู้บ่าวบ้านไหนล่ะ ผู้บ่าววารินนี่ล่ะ ผู้บ่าววาริน จ้า ซ้ำ ขนาดข้อยมาแต่ศรีมหาโพธิ์มันยังมาเรียก ผู้ฮ้ายปานนี้เขาก็ไล่อยู่ติ มันก็สิว่าข้อยเป็นตาอยากตากินนั่นตั๊ว ปาดโธ่ จับมือเนี่ย โอ้ บ่แม่นอ้ายนี่ติไล่ข้อย โอ้ จื่อได้บ่ล่ะ จื่อหน้ามันได้ พ่อลางๆ นี่ล่ะ จื่อหน้าได้พ่อลางๆ จ้า จักคน สองสามคน สองสามคนมาไล่เจ้า มันไล่คืนขมข้อย ไล่คืนขม จ้า มันกินเหล้าขาวบ่หือใด ที่แตกเหล้าเขาว่าเรียกเฒ่าเรียกหนุ่ม มันเลยไล่เจ้า จ้า เจ้าอยู่ไสล่ะเขาจั่งไล่ พุ้น หนูยืนอยู่พุ้น เดี๋ยว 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 ใจเย็นๆ มันไผเกาะ หนูนี่ล่ะ เจ้าอย่าว่าหนูเถาะยาย เจ้าอย่าว่าหนูเถาะ คันหนูเป็นตัวคือเจ้านี่ ข้อยสิบ่กินจักเทื่อหนูเนี่ย มันว่ามันเป็นตามันคือใดบุ หนูจั่งไหนมาเป็นตะขิวฮ้ายกว่าผักอีเลิศ ข้อยว่าหั่น อยู่จั่งไหนเกาะ พุ้น หนูยืนอยู่พุ้น เนี่ย ไกลๆ ข้อยบอกว่าเซาว่าหนูว่ะ ข้อยขิว นั่งขัน โอ้ บัดนี้มันเป็นนาง เอานางอยู่ไสเกาะ นางยืนอยู่พุ้น มันมาแหย่กัน คนหลายเนี่ย งานดอกไม้ประดับเมืองวารินนี่เขาเจ้ามาทุกปี แหย่กันแหย่อุบาทว์อุบาทว์หล่อ เออ ซุมผู้ชายมันแหย่ผู้หญิงมันเอาเปรียบ คนอย่างนี้มันก็จก โอ้ย จกนิ้วเดียวเนี่ยก็ไคจกสองนิ้วสามนิ้ว เดี๋ยวๆ มันแหย่กันติ แหย่ แหย่ก็ว่าแหย่ซื่อๆ จักเอาอีหยังมาทางข่อย เอ้า บ่มันค้อนตะป้องเจ้าหน้าที่บ้านเมืองเพิ่นบ่ บ่แม่น ข่อยค้ำเบิ่ง ข่อยว่าแม่นแขนมัน ข่อยว่าแขนจั่งใดคือบ่มีนิ้วมือ มันทางไส ทางก้นนี่แล้ว ทางก้น คันทางหน้าข่อยสิปากติ ทางจักเทื่อ จะมาจักเทื่อแล้ว ทางหนูตอนหนูเฒ่าปานใดมันก็ขึ้นมีคน เจ้าเฮ็ดจั่งใดบาดนี่ อีสันอยู่บ่ได้ก็เลาะมาพี้ มันยังนำอีข่อยมานำอยู่ นำมาอีก เออ โอ้ พอข่อยเหลียวเบิ่งหน้ามัน เออ กอดคอข่อยปั๊บโลด มือหนึ่งกอดคอ เออ เจ้าว่าจั่งใดบาดนี่ ข่อยบ่ปาก เอ้ย หน้างึด โดดเติบ มือหนึ่งมันบ่ายนมข่อยนี่ บ่ายนมเลย หั้นแล้ว เจ้าว่าจั่งใด ข่อยบ่ปาก โอ้ย เขาบ่ายนม ปาดติโท เขาบ่ายนมยังบ่ปากอยู่ มือหนึ่งกอดคอ มือหนึ่งบ่ายนม ยังบ่ปากจิวะนี่แม่ แม่ย่าแม่ยิ่งจั่งใด จั่งสิใจง่ายแท้ ตั้งแต่ บ่ได้ ข่อยเป็นผู้อื่นนี่ข่อยยังสูนแทนเลยนี่ ข่อยเหลียวเบิ่งหน้ามันอยู่นี่ เหลียวเบิ่งหน้าซื่อๆ นี่ มันบ่ายโดนหลายข่อยก็ใจหายแล้ว เออ ข่อยก็ด่ามันแล้ว เออ อดว่าได้ด่ามันตายโลด เจ้าด่า มึงนะ มึงอย่านะ นี่ สมน้ำหน้ามึงบ่ มึงอย่าเฮ็ดเล่นนะ ข่อยว่า โอ้ย เหตุการณ์ต่อไป เป็นจั่งใดต่อไปบัดนี้แม่ใหญ่ พอข่อยว่าจั่งซั่นโดนเติบ มื้อหนึ่งมันแก้ศีลข่อย อย่ามาหาตั๋วบ้านตั๋วเมืองเพิ่นหลาย คนผู้เดียวสิมีหลายมือแท้ มือหนึ่งกอดคอ มือหนึ่งบ่ายนม มือหนึ่งแก้ศีล มือแก้ศีลนี่มาแต่ไส มาแม่นได้ มือแก้ศีลนี่มือข่อยได้ โอ้ย ห่าหยุมดังเอ้ย สิตายบ่จั่งไปแก้สิ้นเจ้าของ โอ้ย บ่ทันใจเว้ย ใจฮ้ายเว้ย มันก็เคืองอุบาทว์เว้ย เจ้าฮ้องบ่ล่ะบัดนี้ แม่นเจ้าก็อดบ่ได้นี่แม่นบ่ โอ้ย อันอดฮ้ายบ่ได้มันแม่นอยู่ สิไปแก้สิ้นเจ้าของนี่ ไผสิไปแก้ โอ้ย ก็ข่อยนี่แหละเว้ยผู้แก้ เจ้าคือบ่ฮ้อง ข่อยบ่ฮ้องแล้ว อยู่จั่งใดซั่น ข่อยก็คางอยู่หั่นแล้ว คางหาสิแตกติ โอ้ย ความมีแฮงมันสิปานนี้ผู้ใดสิ มันพอเซาแล้ว ส่ำเจ้าเนี่ยมันเฒ่าแล้ว เฒ่าแล้วข่อยก็เซาบ่ได้ดอก ขาดบ่ได้ดอก ปัจจัยสี่นี่ เดี๋ยว เดี๋ยวยาย ข่อยข้องใจปัจจัยสี่นี่มีหยังแหน่ เออ อีหยังล่ะ เอ้า ก็มีกิน มีขี้ มีฉี่ มีนอนเด้ โอ้ จั่งซี่แล้ว คันไคแหน่หมู่ถือผู้อยากจับตีนจับมือหรอก ปาด เอามาคันที่ จักดังบ่ดังล่ะ พ่อใหญ่ยงจับมือแหน่วันนี้ เออ ได้ฮอดดอกกุหลาบ ดอกไม้ ดอกกุหลาบ ดอกกุหลาบต้นนี่แหม เออ วันไม้ดอกไม้ประดับ จะแม่นเจ้าได้ดอกไม้งาม ล่ะ เจ้าบ่ต้องเอาดอกกุหลาบ เจ้าถ้าเอาดอกจันทน์พุ้น โอ้ ผู้บ่าววารินไล่คืนขม จ้า เจ้านี่เป็นคนบ้านไหนเจ้าบ้าน อีสาน เออ มาจากโรงพยาบาลศรีมหาโพธิ์ โอ้ ขนาดออกจากโรงพยาบาลศรีมหาโพธิ์ยังบ่ละบ่เว้นเลย กะหั่นแล้ว จนว่าหลงกันกับหมู่ อุ้ย เจ้าน่ะหลงกันกับหมู่ จ้า หมู่ก็ออกมานำกัน มานำกัน เอาเอิ้น เอิ้น เอิ้น ประกาศหาเบิ่งกันน่ะ เอา บ่แม่นแม่ใหญ่ผู้มายืนอยู่หน้าเวทีบางหั่นบ่น้อหั่นนี่ ตายไปจั่งใด เอิ้นแม่ เอิ้นให้นางแหน่ อันหมู่เจ้าซื่อว่าจั่งใดหั่นน่ะ ซื่อหนู เนี่ย เจ้าคือซื่อว่าหนูแล้ว เอ้า อันนี้หนูพุก อันผู้นั้นหนูหยัง หนูแผง หนูแผงเอ้ย สิมาแม่ คนแฮงหลวงแฮงหลาย เขาสิแหย่มึงเด้อ สิมาเร็วๆ โอ้ย เอนกายลงนอนกอดหมอนเคียงร่าง คิดเห็นหน้าแม่นางสุดหน้ากว้างหัวใจอาวรณ์ กลิ่นหมอนใบเก่า ที่เจ้านั้นเคยนุ่มนอน บัดนี้ไม่มีงามนอน เขาจรหนีจางจากไป เอาส่ำนี่ล่ะ